মুতুরা ছোড়া, ঘুম ভাঙে না তোর? তোকে আমি ইগনা হারা। আরে, আয়, বাবু, আয়, আয়। দিছে একটা বাবু, আয়, বাবু। নে, নে, কান্দিস না বাবা। নে, নে, নে। উঠে। কি হলো? রে বাবু গে, দিল একলা সকাল সকাল 12 বাজে গেলে। তুই গে বাবু গে, একলা দিল একলা 12 বাজে গেলে। ঝাড়ুটা নে, ইগনাহান সানদেক, মুই মুখখান ধুয়ে আসছু। সানদেছু রে, সানদেছু। চাকরি করা মায়াক দিয়ে পড়ি যাই নাকি জ্বালা। কি করবো আর? যাই গো, মায়া বিয়ে করিয়া এটা কি জ্বালা। আমার জানি আমার বিয়ে নাই কোনো হয় রে। কি করলো? নাই গো, কোনো নাই গো, কোনো নাই গো। ওই যে তুই, কোনো নাই কই? কি কছিস, হ্যাঁ? কি কছিস? কোনো নাই গো, কোনো নাই। ঠান্ডা হইছে রে, ঝাড়ুটা থো। আচ্ছা, গিলা আন দেখ। মুই অফিস যাসু। তোর ছোয়ার মুতরা কাপড়লাও ধুয়া দে। কাপড়লাও ধুয়া দিবা লাগিবে। চাকরি করা মায়ের জ্বালা। এই জানোয়ার, একটু শুন। এই যে গে, ক। বাসি করে ভাত শাক কিন্তু মুই খাওয়াও। গাওখান ধুইয়া আন দেখ ফটাফট। ও রে, কি নিন্দবা ধরছে এটা ছোয়া একলে। শালা জানোয়ার চোদা ছোয়াটা ঘুমও ভাঙে না। উঠ, উঠ, উঠ। ও রে, সারাতি বলে মুতিবা যায় না, হ্যাঁ? এলা মুতিয়া বিছরা কি করে দিছিস, এ? এ হলো ছোয়া মোর। শালা ছোয়া এটা জন্ম দিছিল কেন? মুতুরা ছোয়া, ঘুম ভাঙে না তোর? তোকে আমি ইগনা হারা। বাবা, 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 বাবা। গে বাবু গে, মোর ছোয়াটা কুচি এটা মারির কুলো ছুরি পড়া মায়াটা। দিল ছোয়াটা মোর মারি রে বাবু। দিল, এটা দিল। মোক দেখে পারে তো পায় না, ছোয়াটা কো দেখে পায় না। বাবু গে, বাবু গে, মোর ছোয়াটা আয় গে, বাবু, আয়, আয়। দিছে একলা বাবু, আয় গে, ছোয়াটা গে, বাবু। নে, নে, কান্দিস না বাবা। নে, নে, নে। উঠা। তোর মা তো না, এটা কুলো ছুরি পড়া মায়া। বাবু, খা। নে, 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 কান্দিস না, নে, নে, খা, খা। ভোক লাগাইছি ছোয়াটা মোর। বাবু গে, আর ছোয়াটা আরো ফিরিতেছে। চল হট। ওয়ার বানাইছি এখানে। বাবা। এই! তুই বাপ বেটা ওটা মরো শুকায়। জেনু। মায়া মোর চাকরি করা। যা তুই কোনটা মোরাক দেখাবো। যা। নে, খা তুই, খা।